తెలిసినోడని చెప్పి ఫోన్ క్లాస్ చేయించారా? సరే లేదు. నాది అంతేనా బాబు, ఎన్నిసార్లు వేసిన పోతుంది. అరే ఫోన్ ఒకసారి రా మాట్లాడాలి. ఎక్కడ ఫోను? రిపేర్కి ఇచ్చి వారమైంది, ఇంతవరకు దిక్కే లేదు. బా ఎక్కడికి వెళ్తున్నారు? దుర్గా, మా బావ కొత్త ఫోన్ కొన్నాడు, స్క్రీన్ గార్డ్ వేస్తాకి వెళ్తున్నాం. ఏరా మీరు ఎక్కడికి రా? పదండ్రా. మై మొబైల్ అని నాకు బాగా తెలుసు, చాలా మంచోళ్ళు. సీన్ గారు, మా దానికి స్క్రీన్ గార్డును బ్యాక్ పౌచ్ చేయాలి సార్. సార్ మా వాడికి మంచి గ్లాస్ వేయండి సార్. నారాజ్ గారు 19 ఏళ్ళ నుంచి సర్వీస్ ఇస్తున్నారండి, మంచి షాప్ అని ఇక్కడ తీసుకొచ్చా. మన దగ్గర క్వాలిటీ ఐటమ్సే ఉంటాయి సార్. సార్ మీరు రిపేర్ చేస్తారా? సార్ ఆల్ మొబైల్స్ రిపేర్ చేస్తాం సార్. సార్ మొబైల్ సంబంధించిన అన్ని దొరుకుతాయి సార్ మీ దగ్గర? అన్ని రకాల యాక్సెసరీస్ దొరుకుతాయి అన్న మన దగ్గర. రే మీ ఫోన్ కూడా ఇక్కడ ఇచ్చి రిపేర్ చేయించుకోండి రా. ఎలాంటి మొబైల్ రిపేర్కైనా, మొబైల్ యాక్సెసరీస్కైనా నమ్మకమైన షాపు మై మొబైల్, రాజాగర్ సెంటర్, మచిలీపట్నం.